คือความลึกข้างในไปอีก ต้องอาศัยการศึกษาเรียนรู้ค้นคว้าเจ้าของเอง ส่วนมื้อนี้ หลังจากเพิ่นปรินิพพานไปแล้ว ตามธรรมดาก็ว่าสิพากันเผาเลยนั่นแหละ จุดไฟจั่งใดก็บ่ติด ผู้ใดจุด ผู้ใดจุดก็บ่ติด เพราะว่ามีเหตุว่าเทวดาบ่ทันให้เผา เพราะว่ารอพระมหากัสสปะสาวกองค์ใหญ่อยู่ เพิ่นกำลังเดินทางมา ก่อนที่สิเดินทางมานี่ ฮู้ดอกธรรมดาแล้ว ดอกมณฑาสวรรค์ มันสิตกเฉพาะวันพิเศษพิเศษในสามสี่มื้อ เอิ้นว่าดอกมณฑาสวรรค์ ดอกบัวสวรรค์ แต่ว่ามันบ่คือดอกบัวดอก มันเป็นคือหมากจั่นนี่แหละ ถ้าผู้ใดบ่เคยเห็นหมากจั่นก็บ่ฮู้จักแนวเทียบละเนาะ ดอกมณฑารพย์ ดอกมณฑาสวรรค์ แต่ว่าใหญ่กางออกเป็นฮ่มพุ้น อีตาพราหมณ์นั่นย่างกางฮ่มดอกบัวนั่นแหละมา พระมหากัสสปะส่องเบิ่งแล้ว ระลึกถึงว่าตามธรรมดาแล้วมณฑาสวรรค์สิตกขึ้นมานี่ต้องมีเหตุการณ์อันยิ่งใหญ่สูงสุด เลยถามว่าท่านได้ดอกบัวมาจากไส ท่านบ่รู้บ่ว่าพระโคดมตายแล้วนะ ว่าจั่งซั้น นั่นนะครับ เกิดความเท่านั้น เฮาต้องรีบเร่ง ก็เลยย่างเดินทางมา 7 มื้อ จั่งมาฮอด 7 มื้อก็มาฮอดนั่นแหละ จั่งมาขึ้นไปทำการ พระพุทธเจ้าเคยทำนายเอาไว้ว่า กระดูกไหปลาร้าของเราตถาคตนี่ พระมหากัสสปะสิได้เอาไปประดิษฐานไว้ภูกำพร้า คือนครพนมนั่นเอง ภูกำพร้า จักว่าล่ะ เพิ่นเคยมาแล้วกับพระอานนท์ แต่สมัยเพิ่นมีชีวิตอยู่พุ้นล่ะ กับพระอานนท์ หลังจากมาโดยทางอากาศ มาลงภูกำพร้าก่อน แล้วก็บอกว่า อานนท์ ให้เธอสำคัญจุดตรงนี้เอาไว้ ที่นี่เอิ้นว่าภูกำพร้า อยู่ในระหว่างของแม่น้ำคารนที แม่น้ำโขง สมัยนั้นเพิ่นเอิ้นคารนที บ่ทันได้เอิ้นโขงเด้อ ให้เธอจดจำมั่นหมายสิ่งนี้ไว้ หลังจากตถาคตตายแล้ว กระดูกไหปลาร้า หรือกระดูกหน้าอกนี่แหละ เลยเอิ้นพนม พนมแปลว่าอก สิมาประดิษฐานอยู่นี่ และสิเป็นที่ประดิษฐานกระดูกหน้าอกของพระพุทธเจ้าห้าพระองค์ ในภัททกัปนี้เบิด นี่เราตถาคตเป็นผู้ที่สี่ หลังจากนั้นแหละก็จั่งข้ามไปฉันข้าวอยู่พระธาตุ อยู่อันอิงหัง อยู่ใต้ต้นรัง หันหลังใส่ต้นไม้ เพิ่นบ่อิงดอก เพิ่นบ่พิงดอก แต่ว่าคนโบราณเขาเจ้าฉลาด เรียกว่าอิงหัง เอาหันหลังใส่ต้นหัง มันจั่งจำง่าย ลักษณะนั้น แล้วจั่งเดินไปตามพระบาทเวิ้นป่า เดินไป คือความเป็นมา ก็ว่าเป็นหยังคือมีพระธาตุพนมเฮานี่ จริงมีทั้งของสี่พระองค์แล้วเด้ ยังอีกพระองค์หนึ่ง ยังพระศรีอริยะ ตอนนี้พากันป่วงอยู่ทั่วทีปแล้ว พวกอ่างจักบ่ พวกอันศรีมหาโพธิ์ป่วงอ้างตนอ้างตัวว่าเจ้าของเป็นพระศรีอริยะ ตัวจริงเพิ่นเงียบ ตัวจริงเพิ่นปิด ตัวจริงเพิ่นหมูบ หลบลี้ความดี จักว่า ตัวปลอมยก นั่นมันเลย เห็นบ่ล่ะ มันเลยไปแล้วนี่ เป็นจั่งซั้น หลังจากพระมหากัสสปะมาแล้ว กราบแทบพระบาทแล้ว กระดูกพระบรมอัฐิธาตุกระเด็นออกมาเองเด้ ออกมาใส่ฝ่ามือเอง ก็กำไว้จั่งซั้นแหละ บ่ทันได้เผาก็เป็นแล้ว ลักษณะนั้น หลังจากกราบทำความสลดสังเวชใจแล้ว คำว่า อนิจจา วต สังขารา อุปปาทวยธัมมิโน อุปปาจิตตวา นิรุชฌันติ เตสัง วูปสโม สุโข นี่ ครับ พระมหากัสสปะเพิ่นกล่าวเอ่ยขึ้น แท้ที่จริงก็พุทธเจ้าสอนไว้ตั้งนานแล้วแหละ แต่ว่าเอามากล่าวเอ่ยขึ้น แล้วก็มีอีก พระอานนท์ที่ต่อว่า อจิรัง วตยัง กาโย อธิเสสติ ชุโธ อเปตวิญญาโณ นิรัตถัง วะ กลิงคลัง เพิ่นว่า สังขารทั้งหลายอันเป็นเครื่องประกอบ มีความปรุงแต่ง มีความเกิดขึ้นเป็นธรรมดา มีความดับไปเป็นธรรมดา บุคคลทั้งหลายปรารถนาสิพ้นจากทุกข์อันนี้ พึงเข้าไปสงบระงับดับสังขาร คือความคิดนั่นแหละ พระอานนท์ต่อกัน อจิรัง วตยัง กาโย ขึ้นชื่อว่าความเที่ยงแท้แน่นอนของกายทั้งหลายที่บุคคลเข้ามายึดมั่นถือมั่นเอานั้น ย่อมหาความเที่ยงแท้แน่นอนไม่ได้ บุคคลทั้งหลายเกิดขึ้นแล้วย่อมเสื่อมสลายไป ด้วยเหตุอย่างนี้ อันบุคคลทั้งหลายพึงทุกข์อยู่ อเปตวิญญาโณ นี่ นิรัตถัง วะ นี่ เป็นผู้เอา มีความรู้สึกว่ากายนั้นเป็นของตน จึงเป็นทุกข์อยู่ หาความที่สุดไม่ได้ นั่นแหละ อเปตวิญญาโณ นิรัตถังวะกลิงคลัง จักกะละ จึงเป็นผู้มีความทุกข์อยู่หาที่สุดไม่ได้ นั่นแหละ อันนี้พระอานนท์ต่อ หลังจากนั้นไฟก็ติดปึ๊บขึ้นเอาเอง แต่ว่าในหนังเฮาเห็นพระอัน ในหนังมันว่า เอาให้พระอานนท์ พระอานนท์เอาให้พระกัสสปะ พระกัสสปะก็เอาให้พระอานนท์ แล้วก็จับมือเผานำกัน มันไฟขึ้นเอง ไฟนี่ติดปึ๊บขึ้นเอง เทวดาเขาจุด ความเป็นมา และมื้อหนึ่งมีความสำคัญอีกมื้อหนึ่งคือ เป็นมื้อพระนางสิริมหามายาตาย จักบ่ล่ะ แม่เพิ่นก็ตายมื้อนี้ เพิ่นก็เผามื้อนี้ จักบ่ นี่มันมีความสำคัญหลายอันหลายอย่างคือหยังนี่ หลังจากพระนางสิริมหามายาตายแล้วก็ขึ้นไปอยู่สวรรค์สันดุสิต ไปเป็นสันดุสิตเทพบุตรอยู่พุ้น แต่ว่าเวลาเพิ่นขึ้นไปแสดงธรรมโปรดเอาพุทธมารดาของเพิ่น แสดงอยู่ที่ อิหยังล่ะ อิหยังฮึ ดาวดึงส์ ดาวดึงส์มันเป็นเมืองหลวง แต่สิเทียบแล้วว่ามันเป็นเมืองหลวงของสวรรค์ ผู้ใดเฮ็ดหยังกิจกรรมหยังในนี่ก็คือมาดาวดึงส์ เพิ่นก็คือจุติ เพิ่นก็เคลื่อนที่ ว่าแม่นจุติ เพิ่นก็มาฟังธรรมที่พระองค์แสดงอยู่ที่นี่ ที่จริงเพิ่นไปจุติอยู่ดุสิตนั่นแหละ เป็นสันดุสิต เพราะว่าเพิ่นยังมีภาระอีกอันหนึ่ง เพราะความอธิษฐานปรารถนาเอาไว้อย่างแรงกล้า จะเป็นคนดีสูงสุด ถืกความดีหลอกล่อ แล้วเอิ้นว่าสิริ สิรินี่เป็นยอดแห่งความดี มายานี่แปลว่าถืกความมายาของความดีอันสูงสุดหลอกล่อ ว่าสิเป็นผู้เลิศ เลยบ่ฮู้จักว่าเจ้าของเกิดมาทุกข์อีกเนาะ ทุกข์ตัวสิได้ไปเป็นแม่พระพุทธเจ้าอีกผู้หนึ่งอยู่ไหม บ่ได้เซาสิ้นสุดง่ายเด้ ระหว่างพุทธเจ้าห้าองค์กับแม่ผู้ใดเกิดโดนกว่ากัน พวกเจ้าว่า เพราะว่าแม่เพิ่นผู้ใดเกิดโดนกว่าเนาะ เกิดโดนกว่าก็ทุกข์กว่าตัวเนาะ พุทธเจ้าองค์นี้บำเพ็ญ 16 อสงไขยแสนกัป องค์นี้ 8 อสงไขยแสนกัป องค์นี้ 4 อสงไขยแสนกัป องค์นี้ 4 อสงไขยแสนกัปอีก พุ้นน่ะ มันเป็นจั่งซั้นละว่า ไผสิทุกข์กว่ากัน แม่ก็บ่ทันไปนิพพานอยู่ เอ้า ผู้ใดสิเกิดกว่ากันเนาะ ก็จั่งซั้นแหละ เพิ่นเลยว่าบ่ให้เฮาหลงดี ติดดี อย่ายึดดี ถ้ายึดดีแล้วความชั่วมันก็ยึดนำกัน เลยเอาคำว่าสิริมหามายาขึ้นมา จักว่าละ นั่นแหละ พวกหลงดียกดี อวดตน อวดอ้างว่าตนดี ก็เที่ยวเวียนว่ายตายเกิดกับดีนี่แหละ จักว่า นี่แหละคือวันสำคัญอันหนึ่ง แม่เพิ่นตายมื้อนี้ ไล่ ข้อยก็ไล่เบิ่งของข้อยคือกัน ข้อยบ่เชื่อง่ายๆเด้ ข้อยก็ไล่ตั้งแต่วันนั้น วันนั้น วันนั้น ข้อยเริ่มเอาตั้งแต่วันจุติพุ้นเด้ จากสันดุสิตลงมา มาจุติในพระครรภ์มารดา แล้วก็อยู่ในพระครรภ์เท่าใด 11 เดือนนี่ ข้อยก็ไล่มาถืกเป๊ะหม่องนี้ มันลงกันได้ตัวนี้นะ ลงเอา ต่อมาแม่เพิ่นตายมื้อใด ไล่ลงมา เอ้า ก็มาตายมื้อเผาเพิ่นนี่หว่านะ ไล่มา โอ้โห มันตรงทั้งเบิด เลยมีความสำคัญมาก เลยเป็นอนุปาทาปรินิพพาน ทั้งเบิด ดับเบิด อนุแปลว่าน้อย ภายหลัง ตาม ดับเบิดทั้งน้อยทั้งใหญ่ ทั้งภายหลัง ทั้งดับตามๆกันเบิดนั่นแหละ ดับหยังล่ะ ดับความคิดในความยึดติด จักว่าล่ะ ในความคิด ในความยึดติด เพราะเฮาทุกข์หรือสุขก็อยู่ในความคิดนั่นแหละ แม่นบ่ เอา เจ็บกายยังส่ำหนึ่งเด้ แต่ว่าเจ็บใจเนี่ยหนักกว่าเนาะ ขนาดนอน สมมุติว่าเอาตีกันนี่ ฆ่ากัน คือสิตายอยู่แล้ว ไปนอนอยู่ในโรงพยาบาลนี่นั่นน่ะ ไอ้ความเจ็บทางกายนี่มันลืมไปแล้ว จักว่า มันสูน กูออกไปนี่ กูสิฆ่ามึงจั่งซั้นจั่งซี้ คิด เนี่ย หรือว่าตีฆ่ากันนี่ คิดสิแก้แค้นจั่งซั้นจั่งซี้ หาวิธีเด้ เป็นจั่งซั้น แล้วถ้าว่าคนว่าเจ็บกายบ่ปานใด แต่ว่าเจ็บใจมันหนักกว่าไหม ก็จั่งซั้นว่า คนเฮาอีหยังก็ซ่าง ติดก็ติดไว้ในใจนี่ ดีก็อยู่ในใจ ชั่วก็เลยอยู่ในใจนี่ ความจำนั่นแหละ ใจก็เลย แม่นเบิดนั่นแหละ เวทนา สัญญา สังขาร วิญญาณ เอิ้นว่าใจทั้งเบิดนั่นแหละ พวกเฮาพยายามละความคิดเห็นต่างๆ ที่เฮากำลังยึดมั่นถือมั่น แล้วเกิดกลายไปเป็นอารมณ์ครับ อันใดเป็นอารมณ์ อันนั้นเป็นความเกิด อันนั้นละภพเกิดขึ้นแล้ว ไล่เบิ่งดีๆเด้อ ถ้าผู้ใดเข้าใจปฏิจจสมุปบาท บ่ยากเลย การบรรลุนิพพานนี่ ใช่บ่ล่ะ มันเป็นสาเหตุแห่งความเกิด เฮาฮู้จักหัวมันแล้ว เฮาก็ทุบหัวมันตั๊ว ไล่ไปที่อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง ไล่ไปที่ บัดนี้ก็ตัณหาเป็นปัจจัยมันเกิดหยัง ตัณหาคือความอยากที่เกิดจากความคิดของเฮาเองเนาะ อุปาทานคือความยึด อุปาทานเป็นปัจจัยให้มันเกิดภพ ภพเกิดขึ้นได้เพราะว่ามันมีวิญญาณรองรับคือความรู้สึกนั่นเอง ว่านี่กูพอใจแบบนี้ หรือบ่พอใจแบบนี้ก็ซ่าง บ่ได้รู้โต นั่นแหละ เกิดขึ้นแบบนั้นนั่นเอง นั่นแหละ เข้าใจเนาะ บ่เข้าใจก็ซ่างเด้ สอนล่ะเนาะ ยายศิลป์ พอ สาธุ